สวัสดีจ้า มาเด้อค่ะ กินตำมั่ว ตำรวมสารพัดเนาะ น้ำปลาแดกพี่น้องจ๋า ใส่ต่อนพร้อมเด้อ ใส่ตะลอนด้วยนะเนี่ย ตะลอน เห็นไหม นัวแปดโลกพี่น้องเอ้ย อย่าว่าสามโลกเถอะ ยิ่งกว่าซื้ออยู่เมืองไทยเลย น้ำปลาแดก เฮ็ดเองปรุงเองค่ะ สูตรใหม่ บ่เว้าหลายอย่าห่าง จวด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  มาพี่น้อง กับแกล้ม เอาไว้แก้เผ็ด ตำซั่ว ยั่วๆ ใส่ทั้งหอย ใส่ทั้งหน่อไม้ค่ะ มันต้องตำแซ่บๆ แบบนี้ เฮ็ดน้ำนองๆ เนาะ เมืองไทยเฮาสิตำจังซี่แหละพี่น้อง น้ำปลาแดกนองๆ สังเกตเอาโลด เจ้าใดปลาแดกแซ่บ น้ำสินัวสิข้น มันหยุดก็หยุดอีหลีเด้พี่น้อง นอนเอาเป็นเอาตาย เมืองหัวเหอเลย ฟูอ่างลาง สาหร่าย สาหร่าย สาหร่ายห่อปลาร้า หอย หอยนี่สะอาด หอยเชอรี่ เขาเอามาจากของไทบ้านเนี่ยนะ ของชาวบ้านเฮ็ดมันแซ่บเด้ มันกินง่าย มันบ่แหยะ ง่ายซื้อในร้านที่เขาใส่ฟิตมาขายนะ โอ้ย พี่น้องเอ้ย คั้นแป้งแล้วก็แล้ว คั้นบักนาวก็แล้ว ก็แล้ว มันแหยะ ยังบ่ดีคั่วรถเขา หอย หอย เราสิสั่งซื้อใหม่ เอามาแกงใส่ใบผักอีเลิศเนาะ แล้วก็ใส่ผักขา แกงคั่วหอยขม เฮาบ่มีหอยขม เฮาก็แกงคั่วหอยเชอรี่ บ่งปลาแดกไปให้เนย เนยว่า โอ้ย ปลาแดกพี่น้อยปรุงแบบว่า เป๊ะมาก เป๊ะมาก ปานซื้อตำบักหุ่ง อันน้ำปลาแดกเจ้าดังๆ อยู่เมืองไทยเลย ว่าซั่นว่า เขาเรียกว่า จ้า อยู่แต่ว่าได้ต้มสงสารข้างบ้าน มันแม่นแต่ข้างบ้านเด้อพี่น้อง หมดเซตที่อยู่นี่ทั้งหมดหกห้อง หกห้อง ล็อกที่แม่น้อยอยู่น่ะ กลิ่นมันสิอยู่ข้างในพอดีเลย แม่น้อยสิคั่วน้ำตาลทรายให้ใหม่ สูตรใหม่เนี่ย เดี๋ยวมาลองใส่เบิ่ง บ้านไหนมีกะปิ กะปิหมด เพราะว่าปรุงหมดแล้ว ต้องสั่งกะปิมาก่อน ปลาแดก ปลาแดกสิ น้องหอยก็อยากยำ ช่วงนี้ในเมืองกำลังงาม ใบไม้กำลังเปลี่ยนสี หม่องมันสิงาม เส้นไปสถานีรถไฟพี่น้อง งามงาม มันเป็นคืออุโมงค์ อาทิตย์นี้นักเรียนจากต่างจังหวัด เจ้ามาแข่งอิหยังเกาะ ส่วนใหญ่ว่า อีซ็อกกี้บ่ อยู่สนามกีฬาหน้าบ้าน เขาเจ้ามาพักอยู่ในโรงเรียนแม่น้อย หน้าบ้านแม่น้อยนี่ ยามมื้อเช้าเขาเจ้าแล่นแตกสวดๆ ตั๊ว แบบ เขาเอิ้นหยังอะ วอร์มร่างกายนะ เขาแล่นเต็ม ยามแลงคือกัน เลิกงานมา สงสัยมื้อนี้ มื้อสุดท้ายวันอาทิตย์ บ่เห็นไผ บ่เห็นคน รถอยู่สนามกีฬาหลายหลาย บ้านนี่เขาเจ้าสนับสนุนกิจกรรมของเด็กน้อยดีดี ไข่ปลาแดก เก็บแต่กล่องไว้พี่น้อง มันหลายหลาย กินบ่หมด มื้ออื่นสินึ่งข้าวเอามาตำกับแจ่ว ปลาแดก บ่ทิ้งเด้อพี่น้อง เทใส่กล่องแล้วเข้าตู้เย็นไว้ เอามากินได้เสยเด้อ สองตอนพุ้นเอามาตำ ตอนตำ ใส่อันนั้นแหน่ อันนี้แหน่ อย่างละเล็กละน้อย ย้านบ่อิ่ม บัดสุดท้ายจะอิ่มอยู่เด้อ นี่แหละเนาะ เขาเจ้าว่ากล่องข้าน้อยฆ่าแม่ ย้านบ่อิ่ม บัดกินแท้ๆ ฮอดบ่หมด ไปละพี่น้อง ก็ได้ใส่จานแล้วนะ จุ๊บๆ กินข้าวแล้วก็สิไปนอนต่อบัดนี้ พักผ่อนเต็มที่